더운 날씨가 계속 이어지지만 해가 지고 나면 시원한 바람이 아주 상쾌하죠. 하지만 이 밤 어디서 어떻게 즐거운 시간을 보낼 수 있을까요? 지금 춘천에는 매일 밤마다 새로운 풍경들이 펼쳐지고 있습니다. 해가 지면 별빛 나라로 변신하는 곳 만나보시죠. 푸른 자연 속에서 즐기는 달콤한 휴식. 춘천 시민의 쉼터인 공지천. 호반의 도시란 명성에 걸맞게 호수 주변으로 다양한 공간이 마련되어 있다. 뜨거운 햇살이 잦아들고 시원한 바람이 불기 시작하면 더 많은 사람들이 공지천으로 산책을 나오는데. 저녁 먹고 나면 시간 남고 하면 산책할 겸 강아지랑 여기 별빛, 호수 별빛 축제도 하고 해서 네, 여기 산책하기가 너무 좋고 별빛이 어두워지면 이쁘고 해서 자주 나오고 있습니다. 지고 어두워질수록 춘천에는 낭만이 더해진다. 대전에서 소문을 정말 많이 듣고 왔는데 대전에는 또 이런 축제가 없거든요. 그래서 얼른 빨리 불이 빨리 켜져서 그거 꼭 보고 갔으면 좋겠습니다. 저 춘천 처음 왔는데 여기 경치도 너무 좋은데 빨리 어두워져서 불빛이 막 켜졌으면 좋겠어요. 날씨가 너무 좋아서 춘천 놀러 왔다가 오늘 마침 호수에서 공지천에서 불빛 축제를 한다고 해서 너무 기대가 돼요. 아, 너무 좋아요. 어느새 해가 뉘엿뉘엿 저물어가고 공지천의 새로운 매력이 나타난다. 반짝이는 오색 별빛들로 낮보다 더 아름다운 밤. 화려한 춘천의 밤으로 여러분을 초대합니다. 자, 그럼 함께 카운트다운 외쳐볼까요? 시작! 2015, 2016, 2017, 2018! 전국마다 불이 켜지며 2015 춘천 호수 별빛나라의 시작을 알렸다. 별빛이 내린다. 춘천의 자랑인 호수와 아름다운 공원에 반짝이는 불빛이 더해졌다. 무려 2,018만 개의 LED 불빛들이 다양한 테마로 조화를 이룬다. 이번 축제의 주제는 물 따라, 낭만 따라, 별빛 따라. 불빛이 켜진 길을 따라 걷기만 해도 행복해질 것 같다. 춘천이 호반의 도시 아니니까 이거 호수나 이런 공원에 멋진 강가에 있는 이런 부분을 더 확대를 시켜서 더 멋지게 오시는 분들한테 춘천 MBC와 비롯해서 한 5개 공항을 더 늘려서 해드리면 더 멋있겠다라는. 춘천 하면 모든 국내 모든 사람들이 거긴 빛의 도시고 호수 별빛 축제, 호수 별빛의 도시라는 그런 이미지를 남길 수 있게끔 좀 더 크게 확대해서 더 열심히 한번 해보려고 그렇게 노력하고 있습니다. 하늘의 별빛이 호수 위에 내려앉은 것 마냥 물결에 따라 흔들리는 불빛들. 출렁이는 별빛들로 낭만도 더욱 짙어진다. 호수를 따라 이어진 길을 걸으면 여러 가지 모형으로 만들어진 불빛들을 마주하는데 낮에는 햇빛에 비친 풍경으로 싱그럽고 밤에는 불빛에 비친 풍경들이 화려하다. 마치 물속에 사는 물고기들이 밤하늘을 헤엄치는 듯한데 의암호, 춘천호, 소양호 등 춘천만이 아니라 호수 주변에 화천, 홍천, 인제, 양구 등 지역의 상징물들을 설치해 관광객들에게 강원도를 톡톡히 알리고 있다. 공지천은 낮에 봐도 많이 아름다운데 밤에 이렇게 별빛 축제라고 해서 와보니까 정말 또 낮에와는 다르게 더 예쁜 것 같고 예, 보기 좋고 예. 자주 오고 싶어요. 여기 축제 기간 동안 네. 마치 밤하늘에서 별이 쏟아듯이 이쁜 것 같아요. 물 위를 걷는 듯 호수 옆으로 난 길을 따라 걷다 보면 특별한 장소에 도착한다. 사랑하는 연인들이 함께 왔다면 빼놓을 수 없는 필수 코스인 사랑의 언덕.
야트막한 언덕 위를 올라가면 춘천 시내의 야경이 한눈에 내려다보인다. 어둠 속에서 빛나는 조명과 함께 추억도 방울방울. 하트 모형의 불빛이 환하게 비추고 연인들의 마음은 더욱 설레는데 왠지 이곳에서 사랑을 고백하면 기적처럼 이루어질 것 같은 예감이 든다. 춘천에 살면서 별빛축제 한다는 얘기는 들었는데 한 번도 못 와봤어요. 그래서 오늘 신우님이 오셔서 신우님도 구경시켜 드릴 겸 해서 와보니까 너무나 좋습니다. 예, 올 개덕분에 구경 잘했습니다. 이거 있는데도 몰랐어요. 듣지도 못했고요. 근데 올케님이 가자고 그래갖고 이렇게 구경을 아주 잘하고 있습니다. 시선을 사로잡는 대형 작품. 바로 우리나라 국보 1호인 남대문이 휘황찬란하다. 불빛들로 이루어진 남대문이라 새롭게 느껴지는데 각종 동물이나 꽃도 화려하게 변신했다. 눈으로만 보기 아까운 작품들. 오래오래 기억하도록 너도 나도 찰칵찰칵. 연인과 함께 가족과 함께 소중한 추억들이 쌓여간다. 2011년 처음 빛을 밝힌 호수 별빛축제. 올해로 5년째를 맞으며 더욱 새로워졌다. 그동안 춘천 MBC에서만 펼쳐지다가 올해는 더 넓은 곳에서 더 오랫동안 즐길 수 있게 된 것. 공지천부터 시작해 삼천동 수변공원까지 화려한 불빛이 이어진다. 무려 1.9km나 되는 넓은 지역에서 아름다운 불빛을 감상할 수 있다. 또 여름 한철만 끝나는 것이 아니라 가을, 겨울까지 호수 별빛축제 안에서 사계절을 만날 수 있다. 호반, 낭만, 빛, 연인 등 8개의 테마로 이루어진 화사한 별빛 풍경들. 어둠을 비추는 환한 별빛 아래에서 연인들의 사랑은 깊어가고 친구, 가족이 함께 오면 모두가 즐거운 추억 만들기. 어디선가 흥겨운 음악 소리가 들려오는데 야외 무대에서 펼쳐지는 다양한 공연들. 별빛 반짝이는 분위기 속에서 낭만을 더한다. 즐거움을 더해주는 공연 무대. 금요일 밤과 토요일 밤에 상설 공연이 펼쳐지는데 조명이 있고 호수가 흐르는 야외 무대에서 즐기는 콘서트. 별빛 나라의 멋을 제대로 느낀다. 사람들의 마음을 사로잡는 색소폰 연주 소리. 연주를 하는 사람도 연주를 듣는 사람도 분위기에 취해 불빛에 취해 더욱 흥겹다. 악기 하나로 모두가 하나 되는 시간. 토요일 밤에 나 그대를 만나리라. 정말 토요일 밤에는 호수 별빛 나라에서 만나기로 약속을 잡아야 할 것 같네요. 여기 뒤에는 호수가 어우러져 있고요. 이런 데서 색소폰 연주를 하다 보면 아주 자연적으로 흥이 나고요. 관객들하고 같이 어깨도 흔들 수 있는 그런 부분이 또 색소폰이라는 게 사람 마음을 잘 움직이거든요. 그래서 여러분들 호수별빛 나라에 오신 여러분들하고 색소폰 연주하는 게 너무 즐겁습니다. 시원한 강바람이 불어오는 노천 무대에서 여름밤을 수놓는 노래소리는 늦은 시간까지 이어진다. 별빛에 노래에 추억까지 더해지면서 잠 못 이루는 춘천의 밤. 시원함으로 낭만 가득하게 펼쳐질 공연들.
눈이 즐겁고 귀가 즐겁고 호수 별빛 축제의 발길이 닿는 순간 행복에 젖어든다. 흥겨운 노랫소리에 저절로 온몸이 들썩들썩 스트레스까지 훌훌 털어낸다. 하지만 이제 아쉬운 작별의 시간. 여기 오면 밤에 공기도 시원하고 많은 예쁜 불빛들도 많고 사진도 찍을 수 있고 일단 무료로 모든 걸 다 볼 수 있고 즐길 수 있고 공연도 볼 수 있어서 참 좋아요. 이 공지천 이 의암호의 아주 아름다운 이 환경에서 우리 춘천 시민의 가장 그 환경적인 그런 장점을 마음속에 참 담지 않는 그런 좋은 어떤 프로그램이 아닌가 저는 그렇게 생각을 합니다. 좋은 프로그램도 많이 준비가 되어 있고요. 그리고 항상 즐길 수 있는 그런 마음의 준비를 저희가 책임지고 열심히 노력을 해서 우리 2015 춘천 호수 별빛 나라를 더 뜨겁고 재밌게 그리고 최선을 다해서 여러분과 함께 하나가 될 것을 다시 한번 약속을 좀 드리겠습니다. 깜깜한 어둠 속에서 환하게 비추는 불빛들로 낭만도시 춘천이 더욱 사랑스러운 공간이 됐다. 춘천 의암호에 비치는 수천만 개의 별빛들. 호수에 아른거리는 별빛들로 춘천의 멋과 낭만이 더해졌다. 낮에도 아름답지만 더 아름다운 춘천의 밤. 물 따라 낭만 따라 별빛 따라 걷는 길마다 환하게 비추는 2015 춘천 호수 별빛 나라에서 나만의 별 이야기와 함께 추억을 만들어보는 건 어떨까요? 네, 시원한 강바람을 맞으며 불빛 반짝이는 곳에서의 산책. 생각만 해도 정말 낭만적인데요. 네, 다양한 테마가 있어서 사진 찍기도 좋고요. 금요일과 토요일에는 멋진 공연도 함께 한다고 하니까요. 가족들과 함께 나들이 다녀와 보시는 것도 좋을 것 같습니다. 단, 이 비가 오는 날에는 안전관계상 폐장을 한다는 점 기억해 두시고요. 겨울까지 이어지는 호수 별빛축제, 특별한 추억 쌓으러 다녀와 보시는 것도 좋을 것 같습니다. 네, 생방송 강원365와 함께하고 계신 지금 시각은 6시 33분 지나고 있습니다.